딩가님 하여. 딩가님 왜 이렇게 오랜만에 보는 거죠? 물. 어? 또 되긴 해. 싫은데? 아침에 좀 추웠나? 데이님 안녕하세요. 아니요, 그냥 기침이 근데 저는 기침 저는 배가 아파요. 배에 힘을 너무 주는지 폐보다 복근이 아파. 복근이. 저런. 그래서 딩가 딩이 된 거예요? 저거 다 뺏겼어요? 왜 나 저렇게 기억했지 순간? 갖고 싶어. 할부 같은 거 있으면 바로바로. 라고 그냥 내는 거라고. 지불하는 거야, 지불. 아니지, 나는 30만 원을 빌리고 그걸 달달이 갚는 거지. 나누. 정말 이상한 사람이네. 매달 나가기로 예정된 세금은 빚일까요? 그건 빚도 뭣도 아닌. 얼마 전에 직구도 에바였죠. 딩가님 교토에 사람도 많아요? 나 교토 가고 싶다 했었는데 저거 보고 될줄 알았다. 그니까 3번. 아침이 최고고. 데이지님도 그렇지 않아요? 막 누우면 더 심해지고 막 그러지 않아요? 그니까요. 그래서 목을 촉촉하게 유지하라고 하긴 하는데 그러면서 무결이랑 자리 바꿨는데 자리 바꾸자마자 좀 잤어. 시일루님 안녕하세요. 있지. 아니라? 안녕하세요. 아니 그 잘 가지고 있지. 그 하드디스크를 벌어가지고 8,000개 아니요? 기침이 기침이 안 사그라들어요. 아니요, 그냥 기침이 기침으로 유지되고 있어요. 4시간 자고 일어나가지고 7시 그러고 이제 페인트를 했어요. 그래가지고 그 이후로 내가 기침이 심해졌어 다시. 아니요, 요번 주 못해요. 꺾이실 분들이 많이 꺾이셔가지고.
내가 소라님 다들 소라님 거짓말쟁이라고 했다고요. 했었지. 요화가 너무 많았어. 55시간이었어요? 여튼 며칠 걸렸었잖아요 그때. 여튼 그리고 아니에요. 여튼 그래서 다들 멘붕 와가지고 과대평가야 과대평가. 님은 잘하는 소리지. 그건 맞는데 단 한 번도 안 갔어. 잖아요. 그거 갖고 싶은데도 시집이 갔었는데 어떻게 바꿨냐면은 그거를